아이고. 살짝.
얼었어. 진짜. 아파? 괜찮아. 따뜻해. 봐봐. 뜨거워. 맛있는 냄새. 봐봐. 어때? 맛있어. 맛있어? 혜연이 양고기 좋아하는구나. 맛있어. 안에 뭐 넣었어? 그냥 이거 고기인데? 양고기. 아, 야. 매. 아야! 매. 자, 더 먹어. 이거. 꼭꼭 씹어 먹고. 아빠도 먹어야 돼. 아빠는 이거 찍어 먹을 거야. 봐봐. 뭘 찍어 먹어? 맛있어? 맛있다. 나 입에 이제 아빠 먹어. 어떡해? 근데 이 안에 게 더 잘 익은 것 같아. 안에 치즈 들어있는지 알았어. 먹었어? 여기. 쫄깃쫄깃하지? 다 먹어. 불도 쬐. 여기 불도 쬐. 불도 쬐. 따뜻해. 와, 나 뭐야? 중국식 탕수육 먹어봐. 어때? 맛있어. 손으로 표현해줘. 맛이 어떤지 손으로 표현을 해줘봐. 얼마큼 맛있는지. 어? 그만큼뿐이 안 돼? 어? 그만큼뿐이 안 돼?